రాజ్యాంగ పదవులు నిర్వహించిన వ్యక్తులు హుందాగా నడుచుకోవాలన్నారు ఏపీ స్పీకర్ తమ్మినేని సీతారాం. అసెంబ్లీ ఫర్నిచర్ వ్యవహారంలో దర్యాప్తు జరుగుతోందని మధ్యలో మాట్లాడటం పద్ధతి కాదన్నారు ఆయన. విచారణ ముగిశాక వివరాలు ప్రజల ముందు పెడతానని చెప్పారు తమ్మినేని సీతారాం. బాధ్యులపై చర్యలు తీసుకుంటామన్నారు. Of the investigation, being a responsible person, constitutional head, I don't want to give any comment on this. The inquiry purta unnadu. I will put before you what things were happened. Adi mee munde pedtanu. Meer cheptaru. రాజ్యాంగ పదవులు నిర్వహించిన వ్యక్తులు హుందాగా నడుచుకోవాలన్నారు ఏపీ స్పీకర్ తమ్మినేని సీతారాం. అసెంబ్లీ ఫర్నిచర్ వ్యవహారంలో దర్యాప్తు జరుగుతోందని మధ్యలో మాట్లాడటం పద్ధతి కాదన్నారు ఆయన. విచారణ ముగిశాక వివరాలు ప్రజల ముందు పెడతానని చెప్పారు తమ్మినేని సీతారాం. బాధ్యులపై చర్యలు తీసుకుంటామన్నారు. Of the investigation, being a responsible person, constitutional head, I don't want to give any comment on this. The inquiry purta unnadu. I will put before you what things were happened. Adi mee munde pedtanu. Meer cheptaru.